কিতা বুঝলো? আমরা তো আপনার বেটি আমরা কই বাইরে, উল্টা তুলে বাপ ছুটে পড়ি গেছে গিয়া। আল্লাহ এমন চিন্তা আসমান দিয়া দিয়া আল্লাহ, একটা দিন একটা তারকা ছুটিয়া পড়লো না। সূর্য পৃথিবীতে সূর্য হইল 6 কোটি 30 লক্ষ বর্গ মাইল দূরে। এর উপরে হইল নক্ষত্র, শনি গ্রহ, মঙ্গল গ্রহ, শনি গ্রহ, Galaxy, milky way, ইতা কত বড় বড়। একটা তারা হইল, ওইটা আসমান তনে সূর্য কত বড়, সূর্য তনে 10 গুণ বড় হইল একটা তারা। বড় গেল না, এত বড় বড় মুসলমান। এই যে সূর্য, আমরা মুসলমান, এই সূর্য হইল তারা। তার মানে ওই ফিরাউনে আজরাইল ওই যদি আমার লেটে যা, লাভ করতে দেশে নাম তো আজরাইল, আপনার আজরাইল বল তো পাইল। এনে কি হালে যে শিক্ষা নিয়ে মাইছে আজরাইল, তার শিক্ষা নিয়ে দিবা। ইদ্রিস আলাইহিস সালাম ডরাই গেছে, ইগুর নাম তো আজরাইল, যদি আইয়া জান লইয়া যায় গিয়া। ও আস্তে আস্তে উঠিয়া আইছে, বারইছে লইয়া, বারইয়া কইন মালাকুল মউত আজরাইলে, "চলো ভাই ইদ্রিস, তোমার আল্লাহর গেছে গোসাই নাই।" ইদ্রিস আলাইহিস সালাম কইন, "বাবা ভাই আজরাইল, তোমার কথা কোথায় আইলাম, বেহেস্ত আনতাম নানি?" আজরাইল আলাইহিস সালামে বুঝি গেছইন যে আল্লাহ আমরা লইতা, আনা লইয়া কইলিছইন, "জলদি যাও, আমার পারমিশনে দিয়া, আল্লাহর পারমিশন নাই।" সুবহানাল্লাহ। আজরাইল আলাইহিস সালামে আল্লাহর পারমিশন না লইয়া তার মুক্তি দিলাইছইন। না জানো, লক্ষ্য হয়ে আমার উত্তর হইল গিয়া। দুনিয়ার যত তেরাস তেরাস বেটাবেটি করতে দিলা না, আল্লাহর রাস্তা তেরাস তেরাস করিও কোনোদিন আল্লাহ কামো লাগাই দিতে পারে। আমি একটু পরে তোমাদের সামনে একটা ঘটনা তুলিয়া ধরবো। ও সময় আল্লাহর বান্দা বলছে কি, তো মালাকুল মউতে ইদ্রিস আলাইহিস সালামরে কইছে, "যাও, তুমি জলদি আইও।" ইদ্রিস আলাইহিস সালাম দৌড়াইয়া ব্যস্ত নাই। ও পরিমাণ দৌড় দিছইন, মালাকুল মউতে সত্য বলে দেবে, জুতা তারও বইছইন না। জুতা দিয়ে আগে আবার ব্যস্ত দিয়ে ঘুরা লাগাইছইন। আজরাইলে ডাক দিয়ে কইল, "ও ভাই, ভাই, ইদ্রিস, আও না। ও তোমার জুতা আমার লইয়া আও না।" ইদ্রিস আলাইহিস সালামে ডাক হুনইন না। কি ডাক? ডাক হুনইন না। আগে কইছইন, আইয়া জুতা দে। এখন ভাই মালাকুল মউতে ডাক হুনইন না, তাইলে হবে কান্দি হয়। আল্লাহ, আল্লাহ, এটা কি হয় তাই না? আজরাইলে ও পরিমাণ ডাক হুনইন, "ও ইদ্রিস, আও না, ইদ্রিস, আও না।" ইতা কান হুনইন না। আবার ইদ্রিস আলাইহিস সালামর কান মুখা সুর দিয়া আজরাইলে কইলা, "ও ইদ্রিস, আইতা দিতা না।" ইদ্রিস আলাইহিস সালামে কইলা, "ভাই মালাকুল মউত আজরাইল, আমি আইমু, ঠিক আছে। আমার একটা প্রশ্ন হইল।" বলে, "কিতা?" "তোমার আল্লাহরে জিকার করো, যে মানুষরে একবার মারা হয়, আবার জিন্দা করানি হয়, যে মানুষরে একবার দুজখো হারানি হইব, আবার বার করা হইব, যে মানুষরে একবার বেহেস্তো হারানি হইব, আবার বার করা হইব। তোমার আল্লাহরে গিয়া জিকার করো, দুই নম্বর বার বেহেস্তো হামাইয়া বারনি আছে নি?" সুবহানাল্লাহ কও না। দুই নম্বর বার বেহেস্তো হামাইয়া বারনি আছে নি? মালাকুল মউত আজরাইল আশ্চর্য হয়ে গেল, "আরে ইদ্রিস, বেহেস্ত করি লইলে বেটা না।" ইদ্রিস আলাইহিস সালামর কথা শুনিয়া মালাকুল মউত আজরাইল আলাইহিস সালাম বড় টেনশনো পড়লা। লগে লগে আল্লাহ ইদ্রিস, মালাকুল মউতর টেনশন দেখিয়া কইলা, "ও আজরাইল, কিতা হইছে, কওছাইন?" বলে, "আল্লাহ, আল্লাহ তোমার হুকুমর গুলাম বানাইছো আমি মালাকুল মউত। আল্লাহ, আপনে হুকুম দিলে ইদ্রিসর লগে লগে দুজখ নরক দেখাইতা। আল্লাহ, কিভাবে ধরাই দিছে আল্লাহ। এখন ইদ্রিস ঘর তনে বারইলো, বেহেস্ত তনে বারইয়া কইলো, জুতা আনতো। এই সময় আমি আপনার পারমিশন না নিলে আমার পারমিশন দিলাই না। ও আল্লাহ, এখন তোমার ইদ্রিস কয়, আমি আল্লাহরে কইতাম, একবার হামাইলে বারনি আছে, দুই নম্বর বার হামাইলে বারনি আছে নি, আপনে কওছাইন।" আমার আল্লাহ বলে, তোমার আজরাইল হইল, "আজরাইল, ইন্নাকা লা তুখলিফুল মিআদ।" ও মালাকুল মউত আজরাইল, আমি আমার কোনো বান্দার লগে কোনোদিন প্রতারণা করি না। আমি আল্লাহ বান্দা, আমার বান্দার লগে কোনোদিন আমি ধোঁকাবাজি করি না। আমার বান্দা একবার বারইছে, একবার হামাইছে। এই মানুষরে একবার হারানি হইব, একবার বার করা হইব, একবার জিতা করা হইব, একবার মরা লাগব। দুই নম্বর জমিনো যদি চাইরজন মহিলারে কুনু মহিলা যদি তার আইডিয়াল বানাইলায়, চাইরজন মহিলারে যদি কুনু বেটিন্তে যদি অনুসরণ করিলায়, ই জমিনো থাকতে তারা বেহেস্তর খুশখবরি পাইবা। সুবহানাল্লাহ। ই জমিনো মুসলমান চাইরজন যদি কুনু সাহাবী অকল যদি আইডিয়াল বানায় মুসলমান, কুনু বেটা মানষে জমিনো থাকতে বেহেস্তর খুশবু তুমি পাইবায়। চাইরজন খলিফা অইলা হযরতে আবু বকর, হযরতে উমর, হযরতে উসমান, হযরতে আলী। নবীজির বড় প্রাণপ্রিয় চাইরজন সাহাবী আছলা। যত সাহাবী অকল আছইন, চাইরজনরে উলুল আজম কওয়া অয়। চাইরজনর নাম অইলো উলুল আজম, চাইরজন বড় বড় খলিফা। একজনর নাম অইলো আবু বকর, একজনর নাম অইলো উমর, একজনর নাম উসমান, একজনর নাম হযরতে আলী। চাইরজনর মাঝে দুইজন অইলা নবীজির আওলাদ, দুইজন অইলা দামান। সুবহানাল্লাহ। দুইজন অইলা নবীজির আওলাদ, দুইজন অইলা দামান। আবু বকর নবীজির আওলাদ, তান ফুড়ি হযরতে আয়েশারে বিবাহ করছইন। সুবহানাল্লাহ। হযরত উমর অইলা নবীজির আম্মার হউর, হযরত উমরর মেয়ে হযরত হাফসারে নবীজি বিয়া করছইন। অউ দুইজন অইছইন নি হউর। আর দুইজন অইলা গিয়া নবীজির দামান। একজন অইলা হযরতে উসমান গনি নবীজির দামান। দুই ফুড়ি বিয়া দিছইন, একজনর নাম কুলসুম আর একজনর নাম রুকিয়া। আর একজন অইলা নবীজির দামান। এই সারা দুনিয়ার মানষে জানইন নবীজির দামান। বেহেস্তি বেটাইন্তর সর্দার, আর তান বিবি অইলা বেহেস্তি বেটিন্তর সর্দার, এলা নি না না? Mother Fatima leader of জান্নাত, সুবহানাল্লাহ। ফাতিমা অইলা মাদার লিডার। কিতা অইলা? আল ফাতিমাতু সাইয়্যিদাতুন নিসাই আহলিল জান্নাহ। অলা নি না না? বেটিন্তর সর্দার অইলা হযরতে ফাতিমা। মা ফাতিমা, মা তো মাদার। ফাতিমা, ইগু অইলো আপনার নাউন, নাম থাকে। মাদার ফাতিমা, লিডার অফ জান্নাত, সুবহানাল্লাহ। ফাতিমা অইলা বেটিন্তর জান্নাতর লিডার অইলা। হযরতে আলী অইলা বেটাইন্তর লিডার। হাসান হুসাইন অইলা যুবক অকলর লিডার, সুবহানাল্লাহ। মসজিদর ইমাম সাহেব শুক্রবারে জুম্মা পড়াইন, দেখছইন নি, সাইয়্যিদাতুন নিসাই ফাতিমাতুজ জাহরা, আল হাসান ওয়াল হুসাইন সাইয়্যিদা শাবাবি আহলিল জান্নাহ। কইন নি না? হাসান হুসাইন অইলা যুবক অকলর সর্দার, ফাতিমা অইলা বেটিন্তর সর্দার। ও নাম চাইরজন খলিফা, একজনর নাম আবু বকর, একজনর নাম উমর, একজনর নাম উসমান, একজনর নাম আলী। আমার নবীজিরে কিলা সাহাবী অকলে মানছইন রে ভাই, দেখো। নবীজি একদিন মক্কা শরীফো বয়ান করতা, অউ সময় হঠাৎ নবীজির উপরে নাজিল অইলো একটা সূরা। নবীজি তাফসীর ব্যাখ্যা করি দিয়া শেষ অই গেলো গিয়া। অউ সময় নবীজি আবু বকররে ডাক দিলা, "আবু বকর, আমার দরকার তুরা চাই।" হযরত আবু বকর দাঁড়ো লাগছইন, লাগার লগে লগে আবু বকরর কানর মাঝে নবীজি কইলা, "আবু বকর, আইজ তনে বছরর ভিতরে মক্কা ছাড়ি আমি মদিনাত হিজরত করমু। যেদিন যাইতাম, অউ দিন তুমি আমার লগে কানে যাইতায়।" সুবহানাল্লাহ। সোনার মদিনায় জন্মর দেশের মায়ায় নবী ফিরে ফিরে চান নবীজি। আল্লাহ, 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 নয়া ফুড়ি বিয়ার বাদে বাপর বাড়ি আয়, 4 দিন বাদে, 4 দিন বাদে আগে আটিয়া যাইতা, গাড়ি ঘোড়া আসলো না। ফুড়ি আগে যায় দামান ঘরো, ইয়া খালি কোলে কোলে হিরিয়া চায়, কত মা বাপে চাইতরা, মা চাইতরা, ফুড়ি যারি বিদায় দিতরা, ফুড়ি আগে দি যায়, কোলে কোলে চায়, চকুর পানি ফালায় নি না না? মায় কয়, "না রে ফুড়ি, ভালা বড় চলিলাম, তেরো বড় চলিলাম। আল্লাহর হুকুমে আইজ জামাইর আতো তুলিয়া দিয়া, ফুড়ি ঘর তনে বারইয়া যারি, বাপে আবার চকুর পানি, মায় আবার চকুর পানি।" ফুড়ি আগে দি যায় জামাইর লগে, আর পরে দি দিয়া খালি মা বাপ চায় আর চকুর পানি ফালায়। আমার নবীর জন্মভূমি মক্কা ছাড়িয়া যেদিন রাইত মদিনাত আমার নবী যায়, মায়ের দেশের মায়ায় নবী ফিরে ফিরে চান নবীজি। আল্লাহ, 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 লা ইলাহা ইল্লাহু, আল্লাহ, আল্লাহ, আল্লাহ। শহীদ করি যাইমু, তুমি আমার লগে কেনে যাইও?" ও বাবাজিরা, নওজোয়ান যুবক ভাই অকল, ই জমিনো কতদিন থাকবা, এর গ্যারান্টি ওয়ারেন্টি নাই। ও মোবাইল যেদিন লইছো, ওগুলো হারাইয়া দিতে মাঝে লগে একটা ওয়ারেন্টি কার্ড দিয়া দিছে কিনা, নকশা পাইয়ে ধরে। যেদিন আমার মোবাইল গেছে, ওদিন দিয়া বইছো, মোবাইল র‍্যাম কত, জিবি কত, ইগুর দাম কত, দাম কিতা, সারা র‍্যাম কইলো, জিবি কইলো, আইতে ওয়ারেন্টি কার্ড লগে দিয়া দিছে, কইছে, "ও রে, বছরর ভিতরে মোবাইল যদি নষ্ট অয়, কিন্তু আবার ঘুরাইয়া দিলে নতুন মোবাইল দিয়া দিব।" ও মোবাইলর ওয়ারেন্টি আছে, গ্যারান্টি আছে। সৈয়দপুরর আব্দুর রহিমর গ্যারান্টি ওয়ারেন্টি আছে নি? না। ও, আইতে গ্যারান্টি আছে না? বলে, "আব্দুর রহিম, যাও, তোমার 60 বছরের গ্যারান্টি আছে নি?" না, গ্যারান্টি নাই, ওয়ারেন্টি নাই। একটা ওয়ারেন্টি কার্ড আমরা জন্ম বাদে পাইছি বলে কিতা? ইটার নাম হইল কুল্লু নাফসিন যায়িকাতুল মাউত, কুল্লু নাফসিন যায়িকাতুল মাউত। আল্লাহ পাকের ঘোষণা, জন্মিলে মরিতে হইবে, কোরআনে তার বর্ণনা। সুবহানাল্লাহ। একটা ওয়ারেন্টি কার্ড পাইছি, তার নাম হইল মউত। আমরা জন্ম লগে লগে আমরা ওয়ারেন্টি কার্ড হইল, তুমি একদিন মরবা, এবার না, না। ও ভাই, এই ওয়ারেন্টি কার্ড লগে লইয়া ঘুরে যায়। সৈয়দপুর তনে আয়নাগাঁও দি ঘুরে গেলা, বাজার করছো। আইতে সময় অটো অ্যাক্সিডেন্টে মারা গেলা, কেউ জানা শুনি ভাই, এই চেন্নাই বাড়ি যুবক গেল, বিবি আর বাচ্চা, মা বাপ পরিবার লগে, হনো বিল্ডিং তনে পড়িয়া হনো মরি যা, কেমন ওয়ারেন্টি আছে নি পঞ্চায়েত? বাড়ির মায়ও জানে না, বাপেও জানে না, আমার লগে চেন্নাই গিয়া মারা যাইব, গাড়ি অ্যাক্সিডেন্ট করিয়া। ও নওজোয়ান, এমন বিনা ওয়ারেন্টি আমরা জমিন লইয়া যত বড়াই আমরা দেখাইয়া দেখাইয়া এই জমিনে আমরা বাঁচি না। বাসকান্দি সাব হুজুর ওই জমিনে রইছইন না। সাদিয়া আমিরে শরীয়ত হুজুর ওই রইছইন না। আউয়াল আমিরে শরীয়ত রইছইন না। রায়পুরি সাব রইছইন না। ফুলতলি সাব রইছইন না। বিস্কুটি সাব রইছইন না। তানপুর সাব রইছইন না। রতনপুরি হুজুর রইছইন না। ও মুসলমান, সব দিন জমিন ছাড়িয়া গেছইন না। আমরা একদিন যাইমু না, না, হোসেন? তুমি যাইবায় না? সব যাইবা না নি? ইটা তো আমরা মানি। বিয়ার নোট খেয়ে করে দি যাই। 5 লাখ হইলে হইব, ওই তো কিন্তু মায়ার না, না লাগে। ওই না, না, পয়সা। আরে নিগু নগদ দেওয়া লাগে না। আর নগদ দিলে তো ওই জায়গায় কে দিলাই, যত সদরা লাগাই লোক কি আর। জিন্দগি হারু সব তো নাই। হ্যাঁ? ও, আপনার দিলে এই বুদ্ধি তো নেই, পাথর তুলে দিলে। হাঁস, হাঁস। মানে তুলে দেবো, ইগান কিনা, ওয়েস্টল্যান্ড, রাজ্য সরকার। ও, নওজোয়ান, ওই জীবন, ভাই, আমার উদ্দেশ্য হইল, ইদ্রিস আলাইহিস সালাম শেষ, আল্লাহ কিতা করলা? 400 বছর দুনিয়ার কিতা করলা? ফানা হইলে বানাই। 8 দিন 6 মাস পুরা পুরা লগে লগে নবীজি বলেছেন, "গো, তুমি আর মক্কার জমিন রুয়া যাও না। আর মক্কার জমিন তার লগে যাইবার উপযোগী হইছে না।" নবীজি হিজরত করিয়া লগে লগে যাইতা গিয়া মদিনায়। রাত গভীর রাইতে হযরতে আবু বকর দরজা দিয়া বলছেন, "আবু বকর, আবু বকর।" মাত্র একবার আমি আবু বকর কইছেন, আর লগে লগে আবু বকর দাঁত ধরি দরজা খুলিয়া কইছেন, "ইয়া রাসূলুল্লাহ, তোমার আবু বকর হাজির, হাজির, হাজির।" নবীজি আশ্চর্য হই গেলা, অত রাইতর সময় এক ডাক দিয়া আমার আবু বকর দরজা খুলে। কত রাইতে আবু বকর দরজা, আবু বকর, তোমার একটা জিনিস জিজ্ঞাসা করতাম। আজ রাইত 12টার সময় আমি এই ডাক দিমু, আর তুমি যে ওজায় রইলায়, কেন কি দেখাম, কিলা কিলা লাগে? আবু বকর কইলা, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ।" আবু বকর কইলা, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, যেদিন আমারে আপনে মক্কা জমিনে কইলা, আবু বকর, আমি একদিন হিজরত করি যাইমু, তুমি আমার লগে সাথী হইতায়। ওই দিন ধরি পিঠ আর কোনোদিন বিছনাত লাগছে। ওই দিন ধরি আবু বকর চউখ আর ঘুমাইছে না। ওই দিন ধরি আবু বকর আর কোনোদিন লম্বা হইয়া উঠিছে না। কোন সময় আমার নবীজি আইয়া ডাক দিবা, আর নবীজির ডাকর মাঝে যদি সাড়া দেই না, তে বেয়াদবি অইযিবো গিয়া। এর কারণে ইয়া রাসূলুল্লাহ, 6 মাস ধরি শহীদর পরে এশার নামাজ পড়িয়া একবার দরজার দরজায় রই, কোন সময় কোন মুহূর্তে আমার নবী আইয়া ডাক দিবা, আর আমি আবু বকর যদি তাইন পাইন না প্রস্তুতি, যে আমি করি জমিনো তাকাই না তাকাই আমার অইযিবো গিয়া। এই পরিমাণ সাহাবী অকলর ভোল্টেজ আছলো নবীর প্রতি, ইমানের প্রতি, আল্লাহর প্রতি। ওই যে আজকে নামাজ যেখানো, আগে ওয়াজ কিতা? ওয়াজ। আমরারে মাগরিবর বাদে রাইতকুর ফিরিস্তারে আল্লায় পাঠাইয়া দিলা। বুঝলায় না? জি, জি। আসরর বাদে কইছইন, বাস আজ মাগরিবর অক্ত আইয়া আজি যায়। আর মাগরিবর লগে লগে দিনকুর ফিরিস্তা যায় গিয়া। এর মানে অইলো দুনিয়া ইখান আল্লায় ফিরিস্তা দি চালাইতরা। সুবহানাল্লাহ। বেটা চেন্নাই অইলে বাড়ি চলে না, না? এটিএমো টেকা দেয়, বেটিনকে তুলিয়া আনে। এবার তো বেটিন তো আবার বেটাইন্তে পাত্তা পাইতা নায়। ওলা আছে নি না হয়ে যায়। লাইসা যাকারি কাল উনসা। কোরআন শরীফ 3 নম্বর পারার আয়াত। মরিয়মরে যখন দিয়া আল্লায়, হ্যাঁ করো, ইমরান করো। দিয়া আল্লায় দেখা গেল জন্মর বাদে মরিয়ম বেটি। হযরতে ইমরান কইলা, "ও আল্লাহ, মনো করলাম এগু ফুয়া দিবা। ফুয়া পাইলে মানুষ খুশ না নি?" ঘরর বেটিয়ে ফুয়া দিলে মানুষ খুশ, আর ঘরর গরু গাইয়ে দামা বাচ্চা দিলে বেজার। ঘরর গরু গাইয়ে বেটি বাচ্চা দিত বিষ দইতা। ঘরর আমার মা বইন অকলে যদি আপনার মেয়ে জন্ম দেইন, তে মা বাবার মন বড় বেজার অইন না, না? কিছু মানুষর বেজার অয়। ফুড়িন পাইলে বেজার অইন না, ভাই, এই নবীজির ফুড়িন আছে না? হ্যাঁ, স্যার, নবীজির ফুড়িন আছে না? চাইরজন, চাইরজন তো হইল শেষ। তিনজন খাদিজার ঘরো, আর একজন মারিয়া কিপ্তিয়ার ঘরো, নানি? চাইরজন হরুবেলা নিছইন গিয়া। কারণ বড় অই গেলেও নবী অওয়া লাগলো নে। সুবহানাল্লাহ। আমি গেল বছর একটা ওয়াজ করছিলাম, বালা মানুষর ফুয়া বালা মানুষ, পীরর ফুয়া পীর, বাপ মানুষর ফুয়া বাপ মানুষ। ওলা একটা ওয়াজ করছিলাম। কিছু কমেন্ট করছইন অনেক ভাই, আমি দেখছি আলিম অকলে। ইবার আমার লগে একমত অই গেছইন। বুখারী শরীফ হাদিস ইগু পাই নিছইন। সাত গানর পানি দিয়া ওয়াজ করছিলাম। ইবার ইগু বুখারী শরীফ পাই নিছইন। সব আলিম অকলে, "হুজুর, আমরা কিতাব চাই না।" কই আমরা ইটা কমেন্ট করলাম। সাত গানর পানি সালিমুল হক সাব আমার লগে একমত অইছইন। নবীজি যেদিন বেমার পড়ছইন, আখেরি সোমবার তান বিবি অকলরে জমাইয়া কইছইন, "সাতখান চিনার বর্তন আনো, আর সাতখান বর্তনো সাত ঘাটর পানি আনো।" সুবহানাল্লাহ। সাত ঘাটর পানি আনো, আগে মোল্লা কি বলাইতে সাত ঘাটর পানি লাগতো না? এখনো লাগে। সুবহানাল্লাহ। যুক্তিবাদী বানাইয়া কুন্তা অয় না। আমার বাবায় সব আলিমে কিতাব লইয়া পড়ছইন। আমি লইছি, আমার বাপর মৌরসে কিতাব দেওবন্দ তনে আনছইন। আমার জন্ম অইছে দুই আলমারির মাঝানো, কিতাবর মাঝানো। সুবহানাল্লাহ। ইমাম আবু হানিফা মরার আগে ওসিয়ত করি গেছলা, আমি যেদিন মরমু, ওদিন এগু হুরুতা জন্ম লইবো, ওগু আমার কবরর তলে ওগু সাত চক্কর দেবাইও। সুবহানাল্লাহ। ইমাম আবু হানিফা যেদিন মারা গেছইন, ওদিন তান গাঁওর ছোট ছেলে জন্ম লইছে। আইম্মা ইখতিলাফ তনে আমি ঘটনা কইয়ার। আমি গতদিন গিরিগঞ্জ যাইতে বাঁশখালী নামাইলাম, আমি আমার মামারে কইলাম, "মামা," মৌলানা আব্দুর রহমান সাহেব বাঁশখালী, আমার মামা। তো কইলাম, "মামা, ওলা ওলা জিনিস এগু পাইলাম, এগু কিতা?" বলে, "ওই বেটা, তোর বাপর গেছ তনে আমরা শিখছি।" ইমাম আবু হানিফা মরবার আগে ওসিয়ত করি গেছলা, বলে, "আমি যেদিন মরমু, ওদিন আমার গাঁওত এগু ছেলে জন্ম লইবো।" সুবহানাল্লাহ। আমারে কাফন দাফন করাইয়া, গোসল করাইয়া, আর করারও লইয়া, সে সময় 40 পারা কদম দিবা, 40 কদম। দেইন নি 40 কদম? 40 কদম যে সময় দিবা, ও সময় ও হুরুতা করে ধুয়াইয়া সুন্দর করি তেনা কেন, আমার করারর তলে সাত চক্কর দিও। সুবহানাল্লাহ। মানষে কইলা, "তাইন মরবা একদিন, আর ফুয়া এগু জন্ম লইবো, তাইন কিতা গণক নি?" ইলা কিছু মানষর মনর ভিতরে থাকে না নি? আমরা তো কোনোদিন বিয়া দে যদি কোনো কইনা বেটি, আরো দূরে কইবা, "ও ধরা খাইছে করি আজ বিয়া দে, মেঘ দে।" ধরা খাইলে বলে মেঘ দে, ইটা হাছা নি? কিতা বিয়া? এগুরে কইলা, "অত বড় আলিম, তাইন কিলা জানলা? আল্লায় গায়বর খবর জানইন, বুঝছো নি? তাইন কিলা জানলা? তাইন মরবা যেদিন, এদিন হুরুতা এগু জন্ম লইবো।" মুমিনে তার ইমানি নূর দি দেখিলা, সুবহানাল্লাহ। কিতা দিলে? হযরত উমর রাদিয়াল্লাহু তাআলা জমানা, এ জামাই বউয়ে খালি রাইত দরবার করইন। জামাই সারাদিনে কামো চলে যায়, আর গিয়া যেমনে দরবার আরম্ভ করে, বেটিগুরে ভাত রানবার সময় দেয় না। আর বিয়ার পর ধরি জামাই বউ একদিন এক বিছনাত, এক বাজে দুইজনে মিলামিলি অইছে না, অউ পরিমাণ দরবার। আস্তা একদিন মানষে গাঁওর মানষে গিয়া কইলা, "উমর, আর জানে জানে না, অউ বাড়ির জামাই বউর দরবারে আমরা গাঁওর মানুষ ঘুমাইতাম পারি না।" খুব ক্রিটিক্যাল মাতটা, খেয়াল করিও, ইউটিউবার ভাই, খেয়াল করিও, জিনিসটা বড় ক্রিটিক্যাল। উমরে কইলা, "ও দুইজনরে আমার গেছে আনো।" কার গেছে? উমর। গিয়া বলে, উমর স্বামীরে এক ঘরো নিলা, নিয়া জিকার করিয়া কইলা, "তোর ই বেটির আগে আর কেউর লগে বিয়া অইছিল?" কয়, "জি না হুজুর, জিন্দেগির পয়লা।" ও একবারে জানে না, সারা রাইত দরবার, আর আগে করলে তো আমারে পাইলে না মনে। সুজা মানুষ। কইলা, "না।" মেয়েগুরে গিয়া কইলা, "তুমার অউ পয়লা জামাইর লগে বিয়া অইছে নি? না এর আগে আর কেউর লগে বিয়া অইছিল? তুমার সতীত্বর মাঝে আর বিয়া শাদী অইছে না কুনু পুরুষর লগে?" উমরে কত সময় মুরাকাবা করলা, মুরাকাবা চিনইন নি? জিম মারলা। الذين جاهدوا فينا لنهدينهم سبلنا. হযরতে উমরে মুরাকাবা করলা, মুশাহাদা করলা, মুজাহাদা করলা। আপনার ইমানি নূর দিয়া হযরত উমরে দেখিলাইলা, ই বেটি যেগু, ইগু একটা ফুয়া জন্ম দিছে। আর জন্মর বাদে ফুয়াগু নিয়া বন্দর মাঝে আরো বনো ফালাইয়া আইছে। আর অগু বড় অইছে, আরো বেটা নিয়া পথো তনে তুবাইয়া ফালিছে। আর অগু তার ফুয়া, অগুর লগে এখন বিয়া অই গেছে মা ফুয়ায়। নাউজুবিল্লাহ। কিতা অইছে? মা ফুয়ায় বিয়া অই গেছে গিয়া। ও উমরে কইলা, "ও মাই, বালা দিন দেখো চাই, তুমার আগে বিয়া অইছিল নি কুনুখানো?" বেটি আর মুখে মানে না। ও স্বামীরে আনিয়া উমরে দাঁড়ো আনিয়া কইলা, "তোর মাথা তনে টুপি গু হরা চাই।" উমরে আল্লাহ মাথা তনে টুপি হরাইয়া দেখইন, ও হুরুতা অগুর জামাই অগুর মাথার মাঝে কতখানো তালুত চুল নাই। বেটিরে কইলা, "অগুর মাথা চা চাই, অগুর মাথাত কিওর দাগ?" বেটিয়ে কয়, "হুজুর, আমি কিতা কইতাম, আমি জানি না।" বলে, "দেখছাইন, যেদিন বিয়ার আগে অন্য অপর পুরুষর লগে সম্পর্ক করিয়া আনা বিয়া একটা ছেলে পাইছলে, আর অন্য রাইতর মাঝে নিয়া দুইওগে ফালাইয়া আইলা, তোর মায়ে জানে না, বাপে জানে না। রাইত টিলা পেটো ফালাইয়া আইতে সময়, তুমরা ফালাইয়া থইয়া আইতে সময় কুকুরে গিয়া কামড়ানি ধরছিল, কান্দন হুনিয়া। ওই সময় ফিরাইয়া কুকুরটা ইটা মারতে সময় পাথর দলায় গুলি ইটা মারলে, হোসেন তোর হুরুতা অগুর মাথার তালুত গিয়া বসলো নি না, না?" হয়তো তো তাই করিয়াই দিয়ে গেছে। কইলে, "হুজুর, কি অয়? আমারও গিয়া গেছে।" কিতা অইছে? ও আমার গিয়া গেছে, কইয়া কান্দন লাগাইছে, কান্দন লাগানি মানে। ও মুসলমান, দেখো, খবর আছে, বিনা বাবার হুরুতা জঙ্গলো ফালাইয়া আইছে, মাথার তালুর দাগ। অগু দেখিয়া উমরে কইলা, "তুই ইটা মারলে, ইটার দাগ। বড় অইছে, আবার বেটা বানিছে, আবার তোর লগে বিয়া অইছে, বিয়ার বাদ ধরিয়া এখন পর্যন্ত জামাই বউ এক বিছনাত ঘুমাইতে পারছো না, খালি দরবারে গেছে নি?" বলে, "অয়।" বলে, "এর নাম আল্লাহ, তুমরার বিবাহ অই গেছে অবৈধভাবে, কিন্তু আল্লাহ তুমরারে দিয়া জিনা কাম করাইছে না।" সুবহানাল্লাহ। ও সময় আল্লাহ বান্দিরে কইলা, "আইজ তনে তুই নগরে তোর ছেলে মনে করি একবার মুখে দিছা, আর তারে কইলা তোর মা মনে করি মুখে দিছা, যে কয় জিন্দেগি আর দরবার অইতো না।" ও নওজোয়ান, ইটা অইলো মানুষর ইমানি নূর, ইমানি জজবা আছে নি না? না। ইলমর নূর দিয়া, ইমানি নূর দিয়া মানুষে অনেক সময় অনেক জিনিস কইতে পারে। এর লাগি ভাই, আমার কওয়ার উদ্দেশ্য কিতা আছলাম কইন চাই। এর আগে কোন মাতো আছলাম? হযরতে আবু বকর, নানি? হযরতে আবু বকর। নবীজিয়ে কইলা, "ও আবু বকর, জানা রাখো, ও আবু বকর, জানা রাখো, তুমি আমি জীবনে তুমি অইবা প্রথম খলিফা।" অইছে নি? নবীজির বাদে এক নম্বর খলিফা কে? আবু বকর নানি? অতাও তো আমরার মুসলমানি, আর নয়া তো কুনতা নাই ভাই। আমরার মুসলমানর ব্যাকগ্রাউন্ড জানার নামও তো ইমান নানি, বুঝছা? অউ যে আইজ আমরা সারা কইছি, আল্লায় আমরারে ফিরিস্তা অকল দিন পাঠাই দিতা না, বুঝছা? সকালে দেইন 70,000 একজন মানষর লগে। কুন মানষর লগে? যে মানষে ফজরর নামাজ পড়িয়া হাশরর তিন আয়াত পড়িবো, হুয়াল্লাহুল্লাযী লা ইলাহা ইল্লা হুয়া, নানি? আল্লাহু লা ইলাহা, অউ হাশরর তিন আয়াত যে পড়িবো, ফজর তনে লইয়া মাগরিব পর্যন্ত 70,000 ফিরিস্তা ই বন্দারে সিকিউরিটি দিয়া রাখে। সুবহানাল্লাহ। দেখো, আল্লাহর কত মায়া, আমরার লগে ফিরিস্তা বানাইছইন। অউ যারা আছইন, আমরার অখান একজন, অখান দুইজন আছইন। ইন কে কইছে? আল্লায় কইছইন, নবীরে দি কোয়া মিলাইছইন, আলিম অকলে বয়ান করছইন। বলইন না, না। এখানে জন্মগত, এমএলএ অইয়া সিকিউরিটি বা অইলা না, ইগু জন্মগত দুইজন আল্লায় দিয়া দিছইন। আইজ আমরার লগে আছইন নি না? রাইত ভাই কিনা চুরি করছইন, দেখছইন নি না দুইজনে? হ্যাঁ, রাইত চুরি করছইন দুইজনে, দেখছইন নি না? দেখছইন মুসলমান, অউ কথা যদি দিলর মাঝে থাকে, আমি গুনার কাম করিয়া, বন্দা কুনুদিন গুনার কামো অগ্রসর অইতো না, কারণ দুইজন ফিরিস্তা আমার লগে আছইন। এরলাগি আমার নজন যুবক ভাই, লক্ষ্য করো। আইজ ইনো ওয়াজর প্যান্ডেল অইছে, আইজ মাগরিবর আগে আল্লায় ফিরিস্তা অকল জমিনো পাঠাইয়া দেয়। আর দিয়া কইন, দিয়া দেখো, কুনু জাগার মাঝে আমি এবং আমার নবীর কুনু গুণগান করা অয়নি। লগে লগে ফিরিস্তা অকলে অউ পরিমাণ জমিনর মাঝে সয়লাব আরম্ভ করইন। ইন্না লিল্লাহি ওয়াল মালাইকাতি ইয়াসিরু ফিল আরদ। বুখারী শরীফর হাদিস আমি পড়ছি, ইয়াসিরু ফিল আরদ, মালাইকাত মানে ফিরিস্তা। আল্লায় অউ পরিমাণ ফিরিস্তা জমিনো সয়লাব করি দিছইন। সারা ফিরিস্তা অকলে আইয়া খালি চাইরা কুন জাগার মাঝে সয়লাব, কুন জাগাত নবীর উম্মত অকল, আল্লাহর বান্দা অকল দাঁড়াইল অবস্থায় আছইন। লগে লগে এক ফিরিস্তা আইয়া হামাইয়া যুবক দেখিলাইছইন। দেখিয়া লগে লগে সারা ফিরিস্তা অকলরে ডাকিয়া বলে, "আও, শিকার লাগাই দিছি, আও, আও, come in, come in, come in, শিকার লাগছে, শিকার লাগছে।" বলে, "কেনে?" বরাক ভ্যালির হাইলাকান্দি ডিস্ট্রিক্টো সৈয়দপুর মসজিদ সংলগ্ন মাঠে মাগরিবর মাঝে যুক্তি দিয়া আওয়াজ করে, "আও, তুমরা দেখো, আমরা পাইলিছি।" ইগুলা বলেছেন, টান টুকা তুকাইরা, নয়রা দাঁত দিয়ে সারা সমবেত। অউ লগে লগে এক ফিরিস্তার কান্দার মাঝে আরো ফিরিস্তা উঠইন, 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 উঠিয়া আল্লাহ পর্যন্ত নিয়া খবর পৌঁছাইন। সুবহানাল্লাহ। ও নওজোয়ান যুবক ভাই, আমি বলি, আমার কওয়ার উদ্দেশ্য অইলো গিয়া, এই জমিনো নবীজির সাহাবী অকলে কিলা নবীজিরে মানছইন, ই জমিনো মহিলা অকলরে তুলা কইয়া দেয়, আর মা বইন অকল লক্ষ্য করো, হযরতে ফাতিমা অইলা তুমাতানর আইডিয়াল, হযরতে রহিমা অইলা তুমাতানর আইডিয়াল, হযরতে মরিয়ম অইলা তুমাতানর আইডিয়াল, হযরতে খাদিজা অইলা তুমাতানর আইডিয়াল, হযরতে আসিয়া অইলা তুমাতানর আইডিয়াল। যেতার নাম লইয়া চিনইন নি আপনারা? মাতো না কেনে? চিনইন না নি বুঝা? নবীজির বিবির নাম খাদিজা, চিনইন না? চিনো। আর বিবির নাম নবীজির কিতা? আয়েশা। আর নাম কিতা? নবীজি কইছইন নাম তো ইসলামী নাম আয়েশা, খাদিজা, রুকিয়া, জয়নব, কুলসুমা। এবার তা কইন নি? না। ফুড়ির নাম তো অইছে কিতা? ও সুন্দর ফুড়ি, এর নাম ডাকে, ও হ্যাপি, হ্যাপি। আর ফুয়া অত সুন্দর নাম দিতে আব্দুর রহিম, খালি ও রিপন, টিপন, টিপন করে ডাকে। মুসলমানি নাম অইলো নি? কিয়ামতর দিন আল্লায় মুসলমানি নামর কারণে মানুষরে বেহেস্ত দিবা। সুবহানাল্লাহ। লাস্টে জিজ্ঞাসা করবা, গার্জিয়ান অকলরে জিজ্ঞাসা করবা, "আব্দুল্লাহ, তুমার ফুয়ার নাম বল্টু থইলা কেনে, স্ক্রু থইলা কেনে, মাতু থইলা কেনে?" তাইন কইবা, "আল্লাহ বাঁচাইন না করি তা আউরি নাম থইছি। কুনু হুরুতা নাম আছে নি, মা বাপে মানে আউরি নাম থইলে। ও, আউরি নাম থইছে।" আল্লাহ নামর মধ্যে কিয়ামতর দিন মানুষরে বেহেস্ত দিব। জিজ্ঞাসা করবো, "তোর নাম কিতা?" বলে, "আমার নাম আব্দুল্লাহ, আমার নাম আব্দুর রহিম, আমার নাম আব্দুল কুদ্দুস, আমার নাম আব্দুল সত্তার।" ইয়া কুদ্দুস আল্লাহর নাম, সত্তার আল্লাহর নাম, আছে না না? আল্লাহর নামর লগে মিলি যাইব, মিলার লগে লগে, ইয়া আল্লাহ, বলো না। ইনু মিলে, জলদি তো শুরু আনো, জলদি আনো। বুঝছো নি? আমার ভাই হযরত মাওলানা আশমির উদ্দিন সাহেব, আপনারা এরিয়ার লগে নয়া, খাটাখাল জামে মসজিদের ইমাম, অত্যন্ত সুন্দর ওয়াজ। আপনারা নয়া দেখে উঠিয়া যাইবা না। অত্যন্ত সুন্দর সুমিষ্ট কণ্ঠ, খুব সুন্দর ওয়াজ, তার বয়ান শুনবা। আর আমি তো, ইয়া আল্লাহ, 7টা বাজি গেছে না নি? আমার টাইম আর মাত্র রইছে 2 মিনিট বাকি। মাত্র নি? আইতে না নি? ও, এটা তো, আজ 3 ঘন্টা হওয়ার মধ্যে বুঝছো নি? আবার তো আর ওয়াজ উল্টা হইছে। আধা ঘন্টা হইছে। আমার ভাই এই আছে, ভাই নয়। জি না। ইতা আমরা লতলা যেইন উঠলা নামতে দেই না। ও তাইন উঠে যাবে না। জি না। এই না বড় কথা। বুঝাইছি নি? আমরা হারবার গোসল চেয়ে। আমার দুস্ত বুজুর্গ, আমি আপনারার সম্মুখে আয়াত পড়ছিলাম। আল্লাহ পাকের কোরআনে কালামুল্লাহ তেলাওয়াত করো। আয়াত নাস। ই জমিনো যত বালা মুসিবত, বিপদ আপদ ইতা, সারা আমরা লইয়া থাকছি, সারা আমরা হামাইয়া রাখছি। যাহারাল ফাসাদ, জমিনো ফাসাদ আরম্ভ অইবো, ফিল বাররি ওয়াল বাহরি বিমা কাসাবাত আইদিন নাস। সারা মানুষর হামাইল বস্তু। আইজ আমরা এখানে গজবাত, ফজরও নাই, এশার নামাজও নাই, মাগরিব কিলা মাতিল, সন্তানর লগে কিলা মাতিল, হালাল উপার্জন হতো, হালাল তরিকা খাইতো, ভালা ব্যবহার হতো। আইজ আমরা ওটা দিনে হারাই, আল্লাহ মিলে বাদশা মুসল্লত করে দিয়া, আমরা এখানে বড় বড় গজব দিছেন না, না? করোনা ভাইরাস গজব, লকডাউন গজব, ওলা না না, কারফিউ গজব, ওলা না না। কিন্তু যত নয়া নিত্য নতুন জিনিস বাড়ে, সব জিনিসর মাঝে গিয়া আমরা গেইনার অইমু, কউক্কা সুবহানাল্লাহ। সব জিনিসর মাঝে গিয়া আমরা সাকসেসফুল অইমু, সুবহানাল্লাহ। ইলা কুনু জিনিস দুনিয়ার জমিনে বানাইতো না, যে গুরু এবারে কোরআন শরীফ থাকতো না। যা জিনিস দুনিয়ার মাঝে আবিষ্কার অইবো, ডিসকভারি অইবো, সব জিনিসর ব্যাপারে অইবো কোরআন শরীফ। আর পৃথিবীর সব জিনিসর সমাধান যে জিনিসে দিতে পারে, তার নাম অইলো কোরআন। সুবহানাল্লাহ। সব জিনিসর সমাধান দিতে পারে আল কোরআন। সব জিনিসর সমাধান দিতে পারে আল কোরআন। সমাধান, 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 সমাধান চাও যদি জীবনে মরণে, ফিরে যাও, খুঁজে নাও, চোখ রাখো কোরআনে। তবেই পাবে শান্তি যদি মেনে নেও মনে আর প্রাণে। সুবহানাল্লাহ। ও ভাইয়াইন, সামনে অগ্রসর এক মাস মাত্র রমজান মাস। রমজান মাস আইলে রোজা রাখবে, রমজান মাস আইলে বেশ বেশ করি কোরআন শরীফ তিলাওয়াত করবে। বুড়া বাবারা চশমা লাগাইয়া করি আল্লাহ শুকর যে তুলিব। বাবা, এই তিলাওয়াত জানো না, তিলাওয়াত করলে আল্লাহ দ্বারে বইও, আল্লাহ তুমারে সওয়াব দিব। মসজিদো পাঁচ ওয়াক্ত নামাজ পড়িও, রোজা মাস কোরআন শরীফ যদি পড়া জানো না, বাবুরি এখন তো উল্টাই পাল্টাই আল্লাহ সওয়াব দিব। আল্লাহর কালামে তুমি যেন পবিত্র মনে করিও। ইন্নাহু লাকাউলু কুরআনুম মাজিদ ফি কিতাবিম মাকনুন লা ইয়ামাসসুহু ইল্লাল মুতাহহারুন। আমার আল্লাহ কইরা ইখান বুজুর্গ কিতাব অইলো, বুজুর্গ কুরআন শরীফ। ইখান বড় সম্মানী, ইখানরে তুমরা হেফাজত করিও, তুমরা করিও, আর আমি আল্লাহ ইখানর হেফাজত করি। ইন্না নাহনু নাযালনা যিকরা ওয়া ইন্না লাহু লাহাফিজুন। আমি আল্লাহ ইখান সংরক্ষণর মালিক, আমি আল্লাহ ইখান অবতীর্ণ করেছি, আমি আল্লাহ। আর সেই কুরআন শরীফ সংরক্ষণের মালিক আমি আল্লাহ। কুরআন শরীফ পড়িও, নামাজ রাখিও, বুড়া মা বাবার খেদমত করিও, নামাজ পড়িও, সুদ খাইও না, ঘুষ খাইও না, গাঞ্জা খাইও না, তীর খেলাইও না, রাইত 12টা 1টা পর্যন্ত দিব, পাবজি খেলাইও না, ফ্রি ফায়ার খেলাইও না। ওটাই না তো দেখে সারা রাইত তোমার খেলাইও, ফজরর নামাজ মিস করিও না, নামাজ আইও, ইমাম সাহেব যেদিন আজান দেওয়া দিবা আইও না, মসজিদো নামাজ পড়িও, মসজিদ সুন্দর সুন্দর বানানি, জমাত নাই, নামাজ নাই, রোজা নাই, ইটা মসজিদ কিয়ামতর দিন তোমার বিরুদ্ধে দাঁড়াইব নি না, বুঝায়? দাঁড়াইবে না। ইটা তোমার কিয়ামতর দিন তোমার বিরুদ্ধে দাঁড়াইব। মসজিদ আছে সুন্দর ভাই, নামাজ জামাত কিছুই নাই, মহল্লা বড় মিলিয়া নাই, মসজিদ খালি ইমাম নাই। ইটা অইন্য না, বুঝায়? ইটা অইন্য না। যেন কইছি আপনারা আল্লাহ আমল করার তৌফিক দিত, আমার আমল করি তো নাই। আর নজরুল ভাই, জি না, আর না, মৌলানা বলছেন, ওয়া আখির দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন, আল্লাহুম্মা আমিন। আলহামদুলিল্লাহিল্লাযী হাদানা লিহাযা ওয়া মা কুন্না লিনাহতাদিয়া লাউলা আন وأكمل لنا ديننا وأتم علينا نعمته ورضي لنا الإسلام دينا. فلا نعبد ولا نستعين إلا إياه. يا أرحم الراحمين، يا أرحم الراحمين. দীর্ঘ 2 ঘন্টা পর্যন্ত আলোচনা করলাম, তুমার বন্দা অকলে এত সুন্দর করি বইয়া আমারে দুখান কথা কওয়ার সুযোগ দিছইন। আল্লাহ, আমার কওয়া তাদের শুনারে আপনে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, তুমার কুনু বন্দার ই প্যান্ডেল তনে গুনাহ দিয়া বাহরিয়া নি। আল্লাহ, মুরব্বী মানুষ, আমার ঠান্ডার মাঝে বাড়ি ঘর ছাড়িয়া বই রইছে। আমার যুবক ভাই, আল্লাহ, খাস করি সারারে মাফ করি দেও। তার নৌকার কোন বাড়ি ছাড়া তুমি আপনার তুমি ছুড়ে দেও। তুমি জিন্দা মুর্দা তামাম উম্মতরে মাফ করি দেও। অভাবী অকলর অভাব দূর করি দেও। ঋণগ্রস্ত অকলরে ঋণ মারবার তৌফিক দাও। নিরাশ্রয়রে আশ্রয় দাও। বেরোজগাররে রুজির তৌফিক দাও। নিয়াউলাদিন আউলাদিয়া তার হলি জাহান ঠান্ডা করো। আল্লাহ, এই মসজিদর যত জরুরিয়াত আছে, তুমার গাড়ি তো চিন্তা করি দাও। আল্লাহ, আমার ইউটিউবার ভাই, দিনে রাইতে বড় কষ্ট মেহনত করিয়া তুমার কালাম নবীর হাদিসর আল্লাহ প্রচার আর প্রসার কররা। আল্লাহ, ইটা তুমার মানে বরকত দাও, মালে বরকত দাও, হালাল রুজি রোজগারর ইটার সন্ধান করি দাও। আল্লাহ, খাস করি ইটার মা বাপরে মাফ করি দাও। ভালা মানুষর আওলাদ তুমার দ্বীনর দাওয়াত দেশে বিদেশে আনাচে কানাচে পৌঁছানি পাইতা। আল্লাহ, খাস করি আমরা হকলর মেহনত মশক্কত আপনে কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, জিন্দেগি খুয়াই দিছি, তুমার কাম করছি না আল্লাহ। এ জীবনে না করিলাম বন্দেগি, গুনাহ করে কাটাইলাম জিন্দেগি। তওবা করে আবার তওবা ভাঙ্গিলাম, অবশেষে খাঁটি তওবা করিলাম। সকলেরই দরজা হইতে ফিরিয়া, অবশেষে আপনার দরজায় পড়িয়া। আল্লাহ, আমরা হকলর মাই বাপরে মাফ করি দাও। কবরবাসী মাই বাপ। আমিন। আল্লাহ, আমরা কবরবাসী মাই বাপরে জান্নাতবাসী করো। আমিন। আল্লাহ, ইটা কত বাপ ভাই আছো, নিজর হাতে মাইরে বাজিরে থুইয়া আইছো। আল্লাহ, আন্ধার কবরো আমরার মাইয়ার বাজির লগে কোন ব্যবহার করতে জানি। আমিন। আল্লাহ, নবীজি ফরমাইছইন, আওলাদে মা বাবার লগে দোয়া করলে ই দোয়া করে দেও না রে আল্লাহ। আল্লাহ, খাস করি আল্লাহ, কবরবাসী মাই বাপরে মাফ করি দেও। আমিন। জিন্দা মাই বাপর হায়াত বাড়াইয়া দেও। আমিন। আল্লাহ, আমার যুবক ভাইয়াইন্তরে মা বাপর খেদমত করবার তৌফিক। আল্লাহ। আল্লাহ, বর্তমান যুগে বেটিন্তর ছলনাত পড়িয়া বহু যুবকে মা বাপরে কষ্ট দিতে দেও। আল্লাহ, আমরা আপনারে যারারে আওলাদ দিছো, আল্লাহ, আমরারে আওলাদর জিন্দেগির উজালা করি দেও। দুনিয়া আখিরাতর ইলম দিতে সিনারে ভরপুর করি দেও। আমিন। আল্লাহ, বিশ্বর মুসলমানরে শান্তি দেও। আমিন। আল্লাহ, আসামর মুসলমানরে শান্তি দেও। আল্লাহ, ভারতর মুসলমানরে শান্তি দেও। আল্লাহ, আল্লাহ, বরাকর মুসলমানরে শান্তি দেও। আল্লাহ, ঠান্ডার মাঝে জায়গায় জায়গায় উচ্ছেদ চলে, বাড়ি ঘর ছাড়িয়া না। আল্লাহ। রাইত ঠান্ডার মাঝে গুটি গুটি হরে দৌড়িয়া দিন রাইত। আয় আল্লাহ, আল্লাহ, তুমি তো আল্লাহ রইছো আল্লাহ, যে আল্লাহ ইব্রাহিম আলাইহিস সালামরে নমরুদর আগুন থেকে বাঁচাইছলায় রে ভাই আল্লাহ। আল্লাহ, তুমি আল্লাহ রইছো, যে আল্লাহ মুসা আলাইহিস সালামরে ফেরাউনর হাত থেকে বাঁচাইছলায় রে ভাই আল্লাহ। আল্লাহ, দুনিয়ার জমিনে ইনসানি না করিয়া আমরারে বড় দুশমনি করতা। আল্লাহ, ইতারে তুমি হেদায়েত করো। আল্লাহ, যদি হেদায়েত করো না, ফেরাউন, নমরুদ, সাদ্দাদ, কারুন যেলা ধ্বংস করছে, আল্লাহ ধ্বংস করো রে ভাই আল্লাহ। আল্লাহ, আমরা মসজিদ, মাদ্রাসা, কোরআন, আল্লাহ, দাড়ি তো কি আল্লাহ, সারা ইবাদতর মালিক আপনে আল্লাহ রে আল্লাহ। আল্লাহ, আমরা সারা ধন, মাল, ধন, ইজ্জত, আবরু সমস্ত হেফাজত করো। ওয়া সাল্লাল্লাহু তাআলা আলা, আল্লাহ, খাস করি আমার নজমুল ভাই বাবা মারা গেছে। আল্লাহ, আগে আইয়া পাইছিলাম রে ভাই, বেড়াইয়া নাই। আল্লাহ, তোমার বন্দার হালতর উপরে করম আর রহম ফরমাও। আয় আল্লাহ, খাস করি ই গাঁওর নয়া পুরানা মুর্দেগান অকলরে মাফ করি দেও। জিন্দা মা বাপ, ভাই বিরাদর, বন্ধু বান্ধবরে হায়াত বাড়াইয়া দেও। আল্লাহ, খাস করি আল্লাহ, আল্লাহ, তুমার গেছে একটা ভিক্ষা দিয়ার, কত মানষরে তুমার বাড়িত নেরায় বছরে বছরে, আমরা গরিব অকলরে একটা বার ডাক দেও আল্লাহ। আল্লাহ, যত মানষরে নিছো বারবার নিও, আর আমরারে একটা বার নেও রে আল্লাহ। আল্লাহ, খাস করি আমার যুবক ভাইয়াইন্তর বড় কষ্ট, মেহনতে ই প্যান্ডেল খান তৈরি অইছে, হকলর মা বাপরে মাফ করি দেও। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه وأهل بيته أجمعين. آمين، آمين، آمين. السلام عليكم ورحمة الله. বলো না। কত গাইছে তোমার বিল? বন্ধ করলা নাকি? বন্ধ করছো নি? হ্যাঁ? করিলেই না। আমারও দেখো। 132। ঠিক আছে। খারাপ না। ও দেখো, ও দেখো, পাইপ, ও দেখো, পাইপ আছে। পাবলিক করা লাগে। আমরা এটা দেখাই। কিতা করে? ভাই দিলাই। আলহামদুলিল্লাহ।